ఫ్రెండ్స్, మన వైజాగ్ బీచ్ రోడ్ లో సీ హారియర్ మ్యూజియం పక్కన కొత్తగా ఒక హెలికాప్టర్ అయితే మనం చూసే ఉంటాం. ఆ హెలికాప్టర్ ఏంటని చెప్పి చాలా మందికి ఒక డౌట్ వచ్చే ఉంటుంది. మీ డౌట్ క్లారిఫై అవ్వాలంటే ఈ వీడియోని పూర్తిగా చూడండి. యాక్చువల్ గా మీరు ఇక్కడ చూస్తున్నారు, హెలికాప్టర్ కనిపిస్తుంది, రెస్క్యూ ఆపరేషన్ జరుగుతుంది. ఇలా రెస్క్యూ ఆపరేషన్ లో 17 ఏళ్లుగా సర్వీస్ చేస్తున్న హెలికాప్టర్ ని హెలికాప్టర్ మ్యూజియం గా మన వైజాగ్ బీచ్ రోడ్ లో నిర్మిస్తున్నారు. దీని గురించి ఇంకా డీటెయిల్స్ తెలుసుకోవడానికి మన యూట్యూబ్ ఛానల్లో పూర్తి వీడియో ఉంటుంది, చూసేయండి.